환영합니다. 이곳은 소리 쉐어하우스입니다. 우리들은 많은 것을 경험하고 또 기억합니다. 하지만 그냥 스쳐 지나가는 것들 또한 많죠. 그중 소리는 그냥 스쳐 지나가기 쉽습니다. 다른 소리에 묻힌다거나 귀 기울여 듣지 않으면 들리지 않는 소리도 존재하기 때문이죠. 소리 쉐어하우스는 우리 주변에 존재하는 소리들을 듣고 이에 대한 경험을 나누는 곳입니다. 자신이 가져온 소리들을 공유하고 그 소리들을 통해 힐링받을 수 있는 공간이죠. 우리는 이곳에 찾아온 손님들을 소리지기라고 부릅니다. 이곳에서는 방문 시 지켜야 할 특별한 규칙이 있습니다. 첫째, 예명을 사용해 주세요. 둘째, 가장 좋아하는 소리가 무엇인지 적어주세요. 셋째, 짐을 풀고 모두 거실로 모여주세요. 오늘은 답답한 일상에서 벗어나 바닷가에서 시원하게 무더위를 이겨내고픈 대학생 3분이 방문해 주셨습니다. 한여름의 오후, 낯선 쉐어하우스에 모인 4명의 소리지기들은 과연 어떤 소리를 나누게 될까요? 1부 시작합니다. 네, 여러분 안녕하세요. 소리 쉐어하우스에 오신 것을 환영합니다. 안녕하세요. 이곳은 서로 소리를 공유하는 아주 특별한 쉐어하우스입니다. 자, 그럼 모두들 규칙은 읽어보셨나요? 네, 읽었습니다. 그럼 소리 쉐어하우스의 특별한 자기소개부터 시작하겠습니다. 모두들 규칙에 쓰인 대로 각자 사용할 예명과 가장 좋아하는 소리를 소개해 주세요. 자, 그럼 제 소개부터 시작해 볼까요? 네. 저는 소리 쉐어하우스의 호스트이고 여러분들은 저를 쉐어라고 불러주시면 됩니다. 제가 가장 좋아하는 소리는 시합 시작 휘슬 소리입니다. 각종 스포츠 시합에서는 시합의 시작을 알리는 소리로 휘슬을 불죠. 어렸을 때부터 축구, 농구부터 시작해서 체육대회 등 설레는 순간에는 항상 휘슬 소리가 함께였습니다. 무엇인가의 시작을 알리는 휘슬 소리는 긴장감과 두려움도 주지만 즐거움과 기쁨이 이보다 더 컸습니다. 그래서 저는 이 소리를 가장 좋아하는 소리로 뽑았습니다. 네, 그럼 다음 소개해 주실 분 계신가요? 다음은 제가 할게요. 네, 들어보겠습니다. 안녕하세요. 제가 사용할 예명은 워터입니다. 제 최애 소리는 파도 소리인데요. 한여름에 보는 뻥 뚫린 바다는 제 마음까지도 시원하게 해주더라고요. 여름의 더위 속 바다부터 차가운 겨울 속 바다까지 바다는 늘 다양한 느낌으로 저에게 다가왔던 것 같아요. 또 고민이 생겼을 때나 스트레스 받는 일이 생길 때, 새롭게 마음을 다잡아야 할 때 바다에 가는 것을 좋아하는데요. 친구와 연인과 가족들과 누구와 함께 가도 좋은 바다의 파도 소리가 제 최애 소리입니다. 아하, 그래서 이곳을 찾아오셨군요. 파도 소리를 듣기 위해서요. 맞아요. 파도 소리를 잘 들을 수 있는 쉐어하우스를 찾다 보니까 여기가 나오더라고요. 네, 다음 분 소개해 주세요. 네, 안녕하세요. 제 예명은 세라입니다. 저는 에버랜드 입장 노래 소리가 최애 소리입니다. 저는 용인 가까이 살았기 때문에 어렸을 때부터 에버랜드 연간 회원권을 끊어서 자주 놀러 가곤 했습니다. 가족들과 함께 재미있는 놀이기구를 타고 퍼레이드를 본 좋은 기억도 있고, 시험 기간이 끝난 후 친구들과 에버랜드에서 마음 편히 놀면서 시험 스트레스를 날려버린 즐거운 추억도 있습니다. 이런 좋은 기억들 때문인지 에버랜드에 입장할 때 저는 입장 노래 소리를 들을 때마다 왠지 설레고 행복한 기분이 들더라고요. 듣기만 해도 기분이 업되는 에버랜드 입장 소리. 오랜만에 들으니 더 정겹고 가고 싶어지네요. 저도요. 입장 소리를 듣기만 해도 놀이기구 탈 때 그 짜릿한 느낌이 다시 드는 것만 같아요. 맞아요. 네, 마지막 분 소개해 주세요. 안녕하세요. 제 예명은 블루예요. 저는 여름날에 비 오는 소리를 가장 좋아해요. 보통 비 오는 날을 생각하면 우중충하고 어두운 것이 생각나기 마련인데 저는 비 오는 날 집에서 비가 톡톡 떨어지는 소리를 들으면서 혼자 생각에 잠겨 있었던 시간들이 떠올라요. 그때만큼 감성적이고
오묘한 기분이 들 때는 잘 없었던 것 같아요. 또 여름날의 비는 더위를 어느 정도 잡아줄 수 있어서 오히려 날씨가 선선해지고 또 상쾌한 좋은 기분을 느낄 수 있어서 정말 좋은 것 같아요. 비가 우산에 떨어지는 소리와 비와 관련된 영화나 드라마, 노래들도 많이 생각나네요. 그쵸? 그래서 저 같은 경우에는 빗소리를 주제로 한 노래가 다른 노래들보다 특히 더 마음에 남는 것 같아요. 여러분 모두 정말 좋은 소리들을 가져오셨군요. 벌써 쉐어하우스가 소리지기님들의 소리들로 다채로워지는 것만 같습니다. 자, 그럼 다음 코너로 넘어가서 본격적으로 소리를 모아보도록 합시다. 바로 더위를 극복할 수 있는 시원한 소리들을 공유해 보는 것이죠. 지금 현재 이 무더운 여름날 듣고 싶은 소리들이 있나요? 그럼 제가 먼저 말해볼게요. 저는 콘서트 함성 소리요. 지금처럼 아주 무덥고 습한 날씨에 콘서트에서 마음껏 뛰고 소리 지르면서 기분 전환을 하고 싶어요. 특히 수험생 때는 야외 공연을 그렇게나 가보고 싶었었는데요. 싸이의 흠뻑쇼 같이 여름에 물을 흠뻑 맞으면서 공연의 열기를 정말 느껴보고 싶었어요. 코로나 때문에 콘서트가 중단돼서 이 가슴 뛰고 설레는 소리를 듣지 못한다는 게 아쉬운 점이긴 하지만요. 요즘은 그냥 온라인으로 콘서트를 즐기고 있을 뿐이에요. 저도 마찬가지예요. 너무 아쉽겠어요. 저도 블루님처럼 코로나 때문에 여름에 듣지 못하는 소리가 있네요. 저는 친구들과 함께 가평에서 물놀이와 수상 스포츠를 즐기는 것이 대학을 가면 꼭 하고 싶은 버킷리스트 중 하나였어요. 실제로 대학 입시가 끝난 후에 친구들과 구체적으로 여름 여행 계획을 세우기도 했고요. 하지만 코로나가 장기화되고 친구들과 여행은커녕 잘 만나기도 어려워지면서 우리의 가평 여행 계획은 보류해야 했어요. 날씨가 너무 덥고 지루한 요즘 시원한 물에서 수상 스포츠를 즐기는 친구들의 함성 소리를 가장 듣고 싶네요. 수상 스포츠 너무 재밌는데 말이죠. 정말 아쉬워요. 정말 코로나 때문에 들을 수 없는 소리들이 많네요. 여러분, 많이 아쉽겠지만 지금도 들을 수 있는 소리는 많아요. 맞아요. 지금도 많죠. 그런 의미에서 더운 여름 하면 생각나는 대표 과일은 어떤 것이 떠오르세요? 수박? 수박 아닐까요? 딩동댕. 네, 바로 수박입니다. 푹푹 찌는 더위에 수박 한 입이면 더위가 싹 가시는 느낌. 너무 더운 요즘에 수박 한 입 시원하게 먹는 소리가 지금 너무 듣고 싶어요. 와, 진짜 맛있을 것 같아요. 저는 매해 여름이면 바닷가 앞에 있는 소라를 가지고 집에 돌아오곤 했어요. 그리고 귀에 대면 나오는 그 소리를 들었죠. 아무 생각도 하고 싶지 않을 때, 편안하게 쉬고 싶을 때 소라에서 나오는 그 소리를 들었어요. 어릴 적 그 소리를 처음 듣고 나서 신기하여서 놀러 갔을 때마다 집으로 가지고 와 들었던 기억이 있네요. 오, 셰언님은 정말 낭만적이신 것 같아요. 제가 한 낭만하죠. 네, 감사합니다. 네, 그렇다면 다음 코너는 바로 이곳 푸르른 바닷가 쉐어하우스에서 나만의 소리를 찾아보는 시간입니다. 다음 코너는 저녁 먹고 시작할 예정이니 천천히 둘러보시면서 어떤 소리를 찾을 수 있었는지, 내가 잃어버렸던 소리는 무엇이었는지, 어떤 것을 잊고 살고 있었는지 생각해 보시기 바랍니다. 그럼 저녁 먹고 다 함께 별빛을 보며 감성 충만 캠프파이어를 즐겨보도록 합시다. 네.
때로는 눈에 걸리는 풍경이 내 마음과 꼭 닮았다는 생각이 들어요. 어둠이 내려앉은 거리, 깜빡이는 가로등이 눈에 들어온다면 그건 아마 내 마음이 외롭다는 의미일 것이고, 밤하늘에 반짝이는 별이 눈에 들어온다면 그건 아마 내 마음이 작은 기쁨으로 가득하다는 의미일 거예요. 소리도 그렇죠? 귀에 걸리는 소리가 내 마음과 꼭 닮았다고 생각해요. 사랑에 빠졌을 때는 심장이 두근두근 뛰는 소리가, 이별했을 때는 슬픈 빗소리가, 행복할 땐 사람들의 웃음소리, 또 슬플 땐 누군가가 서럽게 우는 소리가, 그렇게 내 마음을 닮은 소리가 유난히 잘 들리는 것 같아요. 여러분, 저녁 맛있게 드셨나요? 안녕하세요. 소리 쉐어하우스의 호스트 쉐어입니다. 저는 지금 소리 쉐어하우스를 찾아주신 3명의 여행객 소리지기님들과 함께하고 있습니다. 밤하늘의 마음을 비춰보는 시간 2부 시작합니다. 코로나의 장기화로 인해 이전에 우리가 살고 있었던 일상적인 생활이 점점 무뎌지고 있는 것 같습니다. 이러한 일상에서 벗어나 낯선 공간인 소리 쉐어하우스에서 낯선 사람들과 소통하며 우리 소리지기들이 그동안 잊고 있었던 추억과 경험을 떠올릴 수 있지는 않았나요? 여러분이 하루 동안 찾은 잃어버린 소리는 무엇인가요? 저는 하루 동안 자연의 소리를 찾은 것 같아요. 쉐어하우스 앞에 있는 밤바다의 잔잔한 파도 소리와 풀벌레 소리를 가만히 듣고 있으면 마음이 어느새 안정되는 것 같더라고요. 이 소리는 어린 날에 제가 가족들과 함께 바다로 캠핑을 떠났을 때의 기억을 떠오르게 해요. 그때는 파도 소리와 풀벌레 소리를 들으면서 엄마의 무릎을 베고 아무 걱정 없이 잠들었던 것 같았는데, 그동안에는 걱정할 것도 많고 바로 앞에 것만 보고 살기에도 바빠서 이런 작은 자연의 소리에 귀 기울일 수 없었던 것 같아요. 쉐어하우스에서 이런 자연의 소리를 귀 기울여 들어볼 수 있어서 오랜만에 아주 기분 좋은 편안함을 느낄 수 있었어요. 저도 테라스에서 파도 소리, 풀벌레 소리를 들으면서 마음이 편안해지는 걸 느꼈어요. 저희 쉐어하우스가 자연 한가운데 좋은 곳에 위치해 있어서 그런지 정말 힐링 그 자체인 것 같아요. 저는 편안한 자연의 소리와 더불어 그동안 잃어버렸던 저의 편안한 웃음소리를 찾을 수 있었습니다. 마음 편히 웃고 진짜 편하다 라고 느껴본 게 언제일까요? 집 밖에서는 코로나로 마음 편할 일이 없고 집 안에서는 또 쌓여있던 고민들에 마음이 편하지 못하더라고요. 당장 미래에 뭘 해먹고 살아야 할지, 오늘과 내일 나는 뭘 하면 좋을지 너무나도 답답한 요즘, 스스로 편안한 순간을 잊고 지낸 것 같아요. 여기 소리 쉐어하우스에서 저는 제 편안한 웃음소리를 오랜만에 들을 수 있어서 정말 좋았습니다. 진짜 요즘 편안한 웃음소리를 잘 들어보지 못했던 것 같아요. 저는 이곳에 와서 저의 웃음소리뿐만 아니라 사람들의 웃음소리도 찾을 수 있었습니다. 그동안 코로나로 인해 사람들을 만나기도 어려워 대부분의 시간을 홀로 보내야 했어요. 특별히 즐거운 일도 없어서 정말 정적이고 지루한 하루하루를 보내고 있었던 것 같아요. 그러던 중 소리 쉐어하우스에 와서 낯선 사람들과 이야기하며 사람들의 대화하는 소리, 대화를 하며 웃는 소리들을 들으면서 그동안 느끼지 못했던 활기를 느낄 수 있었던 것 같습니다. 내가 그동안 사람들의 웃음소리를 잊어버렸구나 라는 생각이 들면서 우리가 함께 나누는 대화 소리, 웃음소리가 평소보다 더 소중하게 느껴졌습니다. 저도 오랜만에 여러분과 소리를 공유하며 대화하니 정말 즐거워요. 코로나로 인해 집에 있는 시간이 늘어나다 보니 자연스럽게 혼자 있는 상황에 익숙해져 함께 얼굴을 마주보며 대화하는 즐거움을 잊어버렸던 것 같아요.
네, 오늘의 벌써 마지막 시간입니다. 오늘의 마지막 시간은 소리 방명록입니다. 저희 소리 쉐어하우스에 오신 모든 소리지기님들은 이 소리 방명록에 미래에 듣고 싶은 소리를 적어야 하죠. 우선 방명록을 함께 살펴보며 그동안 저희 쉐어하우스를 방문하신 소리지기님들이 적으신 소리들을 살펴볼까요? 루피님께서 방명록을 남겨주셨네요. 저는 미래에 제 반려견이 왕왕 하고 짖는 소리를 듣고 싶어요. 제 꿈은 마당이 있는 집에서 개를 키우며 사는 거거든요. 라고 쓰여있네요. 아, 저도 반려견을 키우는 게 소원인데 미래에는 이곳을 방문하셨던 소리지기님의 집에 놀러 가보고 싶네요. 다음은 핫소스님의 방명록인데요. 한번 제가 읽어보겠습니다. 저는 마라탕 먹는 소리가 듣고 싶어요. 사실 최애 음식이 마라탕인데 한동안 마라탕을 못 먹어서 내일 당장 마라탕 먹는 소리를 듣고 싶어요. 라고 쓰여있네요. 아, 저도 마라탕 정말 좋아해요. 마라탕 생각하니 침이 막 고이네요. 내일 집에 돌아가서 바로 먹어야겠어요. 다음은 스노우님의 글이네요. 눈 밟는 뽀드득 소리가 듣고 싶어요. 저는 겨울을 좋아하거든요. 올 여름은 너무 더워서 정말 힘든데 빨리 겨울이 와서 눈 속에 파묻히고 싶네요. 라고 쓰여 있습니다. 이번 여름 진짜 너무 더운데 저도 빨리 겨울이 왔으면 좋겠네요. 네, 그럼 저부터 방명록에 적고 싶은 소리를 말해볼게요. 저는 미래에 여기를 다시 왔을 때 얘들아, 내가 한턱 쏠게 라는 소리를 듣고 싶어요. 얘들아, 내가 한턱 쏠게! 이 말은 제가 여러분들께 들려드리고 싶은 소리이기도 한데요. 이곳에 다시 왔을 때 취뽀 해서 쉐어하우스 친구들에게 크게 한턱 쏘고 싶습니다. 제가 이 말을 크게 외치는 소리를 스스로 꼭 들을 수 있으면 좋겠어요. 그땐 좀 더 여유롭고 유쾌하고 행복한 사람이 되어 있길. 워터님 꼭 칩보에서 한떡 쏴주세요. 워터님은 하실 수 있습니다. 저는 보신각이 울리는 소리를 듣고 싶어요. (2021년에는) 보신각이 울리지 않았는데 2022년 새해에는 코로나가 종식돼서 서울 보신각 앞에서 친구들과 새해를 맞을 수 있다면 정말 좋을 것 같아요. 오, 정말 2022년 새해에 보신각이 울리는 모습을 볼 수 있었으면 좋겠네요. 저는 미래에 이곳에 다시 왔을 때 부릉부릉 저의 드럼카 소리를 듣고 싶어요. 대학을 졸업한 후에 회사원이 되었을지, 프리랜서가 되었을지, 대학원을 갔을지 확실한 건 하나도 없지만 일단 미래에 돈을 많이 벌어서 저의 차를 한 대 뽑고 싶어요. 어디든 다닐 수 있는 나의 드림카. 인생을 살다 보면 쉬고 싶을 때도 많고 그러다 보니 이번처럼 쉐어하우스로 여행 오기도 하는데 지금처럼 버스와 뚜벅이로 오는 게 아니라 더 자유로이 여행 다닐 수 있는 차를 끌고 이곳에 다시 오고 싶어요. 제가 차를 가졌다는 건 휴일마다 그 차를 타고 어디론가 여행을 다니고 있을 것 같다는 생각이 들고 또 그 여행에서 얻게 된 보이지 않는 무언가를 통해서 정말 활기차게 인생을 살아가고 있을 것 같다는 느낌이 들어요. 저는 시간이 흘러도 지금처럼 사람들의 행복한 웃음소리가 듣고 싶습니다. 좋아하는 노래를 들으면 기분이 좋아지고 물레방아에서 물 떨어지는 소리를 들으면 마음이 편해집니다. 때론
비가 떨어지는 소리가 마음을 위로해 주곤 하죠. 사람마다 상황에 따라 기억하는 소리의 성격이 달라진다고 생각합니다. 예를 들어 같은 소리여도 누군가는 좋은 기억을, 다른 사람은 나쁜 기억을 떠올릴 수도 있죠. 소리 쉐어하우스를 운영하게 된 큰 이유도 여기 있습니다. 힘들었거나 현실에 있던 사람들에게 말하지 못했던 것, 자신의 경험에 쉽게 공감하지 못했던 것을 소리를 통해 사람들과 공유하면 좋겠다고 생각했습니다. 처음 보는 사람들에게 부담 없이 자신의 소리를 들려주는 것. 이 시간을 즐겁게 보냈다면 저는 만족합니다. 항상 행복하세요. 여러분 화이팅! 코로나로 인해 너무 지친 요즘 낯선 곳에서 낯선 분들과 너무 재미있는 시간을 보낸 것 같아요. 소리에 대해 생각해보며 저의 과거와 현재를 이어보고 미래까지도 그려볼 수 있는 뜻깊은 시간이었습니다. 저도 쉐어하우스에서 여러분들과 이야기하면서 소리로 저의 시간을 여행한 것 같은 느낌이 들었어요. 와, 소리에 대해 소리지기님들과 이야기를 나누다 보니 벌써 쉐어하우스의 밤이 깊어가고 있네요. 정말 순식간에 시간이 지나간 것 같아요. 네, 저도 오랜만에 너무 즐거운 시간을 보낸 것 같습니다. 이제는 저희가 헤어져야 할 시간이지만 만남 뒤에 이별이 있고 이별 뒤에 만남이 있다고 하죠. 그래서일까요? 우리들은 만날 때 인사도 안녕이라고 하고 헤어질 때 인사도 안녕이라고 하잖아요. 안녕이라는 말 속에는 만남도 있고 헤어짐도 있고 또 다른 만남에 대한 약속까지 함축되어 있는 것은 아닐까요? 그럼요. 낯선 곳에서 낯선 상태로 만나 서로에게 건넸던 안녕. 지금의 헤어짐의 안녕. 그리고 소리 쉐어하우스를 찾아오실 예비 소리지기님들과의 또 다른 만남의 약속 속의 안녕. 다음 손님들은 어떤 소리를 가지고 찾아올까요? 저는 이 소리 쉐어하우스에서 여러분의 소리를 기다리겠습니다. 지금까지 호스트 쉐어였습니다. 다음을 약속하며 See you.